క్వశ్చన్స్ ఉన్నాయి సార్. సరదాగా మాట్లాడుకుంటూ ధ్యాన్ తీసుకుని వెళ్దాం. చాలా క్వశ్చన్స్ ఉన్నాయి, అడుగుతాను. చుట్టూ తక్కువ ఉంటుంది కొంచెం. ఓకే, ఆన్సర్ నేనే చెప్పేస్తున్నాను. చాలా సింపుల్ అండి. ఆన్సర్ చెప్పిన తర్వాత వావ్ అంటారు. ఓకే, ఆడవారికి పిల్లలని మెడలో కాలి కాళ్ళకి మెట్టించి చెప్తాము. మగవారికి పిల్లలని ఎలా చెప్తాము అంటే, సార్ మీకు తెలియదా? ఇలా అడిగి తెలుసుకుంటాం. ఆన్సర్ వచ్చేసి అడిగి తెలుసు. ఓకే, అలాగే డౌట్ క్లియరా? క్లియర్ క్లాస్లో కనుక మరొక క్వశ్చన్ అడుగుతున్నాను. క్వశ్చన్ ఏంటి అంటే, మన మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఇదే గోదావరి నదిలో జర్నీ కొనసాగిస్తారు కాబట్టి గోదావరి